그래서 여름이한테 너무 미안해. 여름이가 태우는 것도 몰라서. 여름이 첫 걸음마 처음 말한 거, 세 발자전거 탄 거, 아무것도 함께 하지 못해서. 그 중에서도 제일 미안한 건 여름이를 이렇게 눈앞에 두고도 빨리 알아보지 못한 거. 그게 너무너무 미안해. 그런데 이제라도 알아서 얼마나 다행인지 몰라. 우리 여름이가 이렇게 건강하고 바르게 잘 자라고 있어서 얼마나 감사한지 몰라. 울지 마세요. 여름이도 울지 마. 약속할게, 여름아. 이제 다시는 여름이를 외롭고 힘들게 만들지 않을 거야. 이제부터 아저씨가 엄마랑 여름이랑 늘 함께 있을 거고 어디든 같이 갈 거야. 너무 늦었지만 정말 좋은 아빠가 될게, 여름아.